గత 3 రోజులుగా మనం ఆదిలాబాద్ జిల్లాలో భారీగా వర్షాలు కురుస్తున్నాయి. గత 2 రోజులుగా అయితే ఎడతెరిపి లేకుండా ప్రతిరోజు ముసురుగా వర్షాలు పడుతూనే ఉన్నాయి. దీంతో ఈ వర్షాలతో ఆదిలాబాద్ జిల్లాలోని ప్రధాన జలాశయాలు, ప్రాజెక్టులు, వాగులు, వంకలు అన్నీ కూడా పూర్తిగా నిండిపోయి పొంగి ప్రవహిస్తున్నాయి. ఇక్కడ మనం చూడొచ్చు చాందా వాగులో కూడా నీరు ఉధృతంగా ప్రవహిస్తోంది. అయితే ఈ గత 3 రోజులుగా కురుస్తున్న వర్షాలతోని ఇటు ప్రాజెక్టులో నిండడమే కాకుండా ఆ ప్రాజెక్టులోకి నీళ్లు రావడం మాత్రమే కాకుండా పంట పొలాల్లో కూడా నీళ్లు చేరిపోయి కొన్ని పంటలు మునిగే పరిస్థితి కూడా కనిపిస్తోంది. అయితే వ్యవసాయ అధికారులు, శాస్త్రవేత్తలు మాత్రం చెబుతున్నది ఏంటంటే ఏవైతే ఆ పంట పొలాల్లో నిండిన నీరు ఏదైతే ఉందో ఆ నీటిని వర్షాలు పడ్డ తర్వాత తిరిగి తీసిన తర్వాత పంట సాగు చేసుకోవాలి, లేకపోతే పంటలకు తెగుళ్ళు వచ్చే అవకాశం ఉందని చెప్పేసి శాస్త్రవేత్తలు కూడా చెప్పడం జరుగుతుంది. అంతేకాకుండా మనం ఈ యొక్క వాతావరణంలో వచ్చినటువంటి ఒక మార్పుల వల్ల, అంటే బంగాళాఖాతంలో ఏర్పడినటువంటి ఒక అల్పపీడన ద్రోణి వల్ల ఈ యొక్క వర్షాలు పడుతున్నాయి. దీంతో ఈ వర్షాల్లో ఆదిలాబాద్ జిల్లాలో ముఖ్యంగా జిల్లా వ్యాప్తంగా కురుస్తున్నటువంటి ఒక వర్షాల్లో ఇంద్రవల్లిలో భారీగా 153.4 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. అలాగే ఉట్నూరులో 143.8 మిల్లీమీటర్ల వర్షపాతం నమోదైతే బోతులో 125 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. నేరేడుగొండలో 116.1, బజార్ హత్నూరులో 107.4, నార్నూరులో 105.5 వర్షపాతం నమోదైంది. అలాగే జిల్లాలోని మత్తడి వాగులో 240 క్యూసెక్ల ఇన్ఫ్లో ఉంది. అయితే అక్కడ గేట్లు మాత్రం అన్నీ మూసే ఉన్నాయి, అవుట్ఫ్లో ఏమాత్రం లేవు. మత్తడివాగు ప్రాజెక్టు యొక్క పూర్తిస్థాయి నీటి మట్టం 277.5 మీటర్లకు గాను 276.1 మీటర్ల వరకు ప్రాజెక్టు యొక్క నీటి మట్టం ఉంది. ఇన్ఫ్లో 240 క్యూసెక్లు ఉంది, అవుట్ఫ్లో మాత్రం అక్కడ కూడా ఏం లేదు. అలాగే సాతనాల ప్రాజెక్టులో చూసుకున్నట్టయితే 286.5 ప్రస్తుతం 284.1 క్యూసెక్కుల నీరు అక్కడ నిలువగా ఉంది. ఇక ఇన్ఫ్లో 2400 క్యూసెక్లు ఉంది, అవుట్ఫ్లో అక్కడ కూడా అన్ని ప్రాజెక్ట్ గేట్లు మొత్తం మూసే ఉన్నాయి. ఇక ఎలాంటి అవుట్ఫ్లో అక్కడ లేదు. ఇక పక్కనే ఉన్నటువంటి నిర్మల్ జిల్లాలోని కడెం ప్రాజెక్టు చూసినట్టయితే కడెం ప్రాజెక్టు యొక్క 13 గేట్లు పూర్తిగా ఎత్తేశారు. దీని యొక్క పూర్తిస్థాయి నీటి మట్టం 700 అడుగులకు గాను ప్రస్తుతం 693.1 అడుగులకు నీరుంది. 107,123 క్యూసెక్ల ఇన్ఫ్లో ఉంటే 115,000 క్యూసెక్ల అవుట్ఫ్లో ఇక్కడ నమోదవుతుంది. ఇక నిర్మల్ జిల్లాలో 30.8 మిల్లీమీటర్ల వర్షపాతం నమోదు కాగా జిల్లా వ్యాప్తంగా ఉదయం 8:30 వరకు 30.8 మిల్లీమీటర్ల వర్షపాతం నమోదైనట్టు అధికారులు చెబుతున్నారు. మామడలో 65.2, కడెంలో 63.6, దస్తూరాబాద్లో 47, పెంబిలో 44.8 మిల్లీమీటర్లు, దిలవర్పూర్లో 44.2 మీటర్లు, ఖానాపూర్లో 36, లక్ష్మణ చందాలో 34.6 మిల్లీమీటర్లు, కుంటాలలో 33.4, నర్సాపూర్ జీలో 31.5 మిల్లీమీటర్లు, కుబీర్లో 26.6, భైంసాలో 21.6, బాసరలో 20.3, ముథల్లో 20, సోన్లో 19.4, నిర్మల్ 19.2, తానూరులో 18.6, నిర్మల్ రూరల్లో 16.1, లోకేశ్వరంలో 13.2, సారంగపూర్ మండలంలో 9.6 మిల్లీమీటర్ల వర్షపాతం నమోదైంది. మరో 2 రోజుల పాటు భారీ వర్షాలు కురిసే అవకాశం ఉందని ప్రజలు అప్రమత్తంగా ఉండాలని చెప్పేసి జిల్లా అధికారులు సూచిస్తున్నారు. అలాగే ఈ వర్షాల వల్ల ఇటు కాలనీలో కూడా అంటే ప్రధానంగా జిల్లాలోని అన్ని మండలాల కాలనీలే కాకుండా పట్టణంలో కూడా కొన్ని కాలనీల్లో కూడా వరద నీరు భారీగా చేరుకుంది. ప్రజలు నడవడానికి ఇబ్బందికరంగా ఉందని చెప్పేసి ప్రజలు అంటున్నారు. మనం 2 రోజులుగా ఆ కాలనీల యొక్క పరిస్థితి కూడా మనం ఇచ్చాం. అయితే ఈ యొక్క కురుస్తున్నటువంటి ఒక వర్షాల కారణంగా నిన్న జిల్లా అధికారులు కూడా ప్రజలు అప్రమత్తంగా ఉండాలని చెప్పేశారు. అటు రాష్ట్ర ప్రభుత్వం కూడా ఈ వర్షాలను దృష్టిలో పెట్టుకొని సోమ, మంగళ, బుధ 3 రోజులు కూడా పాఠశాలలకి సెలవులు కూడా ప్రకటించింది. అయితే ఇప్పుడు అంటే ఇవాళ రేపు కూడా వర్షం కురిసే అవకాశం ఉందని అధికారులు చెప్పడంతో ప్రజలు చాలా అప్రమత్తంగా ఉండాలి. ముఖ్యంగా ఈ గేట్లన్నీ ఎత్తేసారు కాబట్టి ఆ ప్రాజెక్టు పరివాహక ప్రాంతాల్లోకి ప్రజలు ఎవరు కూడా వెళ్ళొద్దు. అలాగే పశువుల కాపర్లు కానీ, గొర్రెల కాపర్లు కానీ అటువైపుగా పశువులను మేతకు తీసుకెళ్లొద్దని చెప్పేసి అధికారులు సూచిస్తున్నారు. ఓవర్ టు స్టూడియో.